నాకు తెలుగులో అమ్మాయిలు వచ్చి సినిమా చేయట్లేదని చాలా బాధగా ఉంది. అంటే ఎందుకు అంటే నేను మొన్న ఒక అవార్డ్ ఫంక్షన్కి వెళ్తే కొన్ని సంవత్సరాల క్రితం అవార్డ్ ఫంక్షన్లో కూర్చుంటే మలయాళం అమ్మాయిలు చక్కగా వస్తున్నారు, అవార్డు తీసుకుంటున్నారు, వాళ్ళు మలయాళంలో థ్యాంక్స్ చెప్తున్నారు, మలయాళంలో మాట్లాడుతున్నారు. వెళ్తే మళ్ళా తమిళ అమ్మాయిలు వెళ్తున్నారు, పైకి వెళ్తున్నారు, వాళ్ళు బెస్ట్ యాక్టర్ అవార్డ్స్ కొడుతున్నారు, వాళ్ళు స్పీచ్లు మాట్లాడుతున్నారు, వాళ్ళు తమిళ్లోనే చెప్తున్నారు, కిందకు వస్తున్నారు. ఆఖరికి కన్నడ అమ్మాయిలు కూడా పైకి వెళ్తున్నారు. నేను కన్నడలో కూడా బయట యాక్టర్స్ ఉంటారేమో అనుకున్నాను, కాదు వాళ్ళు కూడా వెళ్తున్నారు. చక్కగా ఎంత బాగా కన్నడ మాట్లాడుతున్నారు. కేజీఎఫ్ అమ్మాయి తీసుకుంటున్నాను చూసి టక్ కన్నడ మాట్లాడుతున్నారు. నేను తెలుగుకి వచ్చేసరికి అట్లీస్ట్ ఓకే బయట వాళ్ళు రావచ్చు 50%, అట్లీస్ట్ ఒక 50% అయినా మన వాళ్ళు ఉండాలి కదా. అరే మన వాళ్ళ రిప్రజెంటేషనే లేదే. ఈ బాధ నాకు ఎప్పటి నుంచో ఒక 6-7 ఇయర్స్ నుంచి ఉంది. అరే మన తెలుగు సినిమా అమ్మాయిలు చేయొచ్చు కదా, మనం ఏం చేస్తున్నాం, మన సినిమాలు ఎక్కడ పెట్టగలవచ్చు కదా మనం అని నాకు మనసులో బాగా ఉండేది. అండ్ నాకు మొత్తం గుర్తులేదు కానీ నాకు అలవైకుంఠపురంలో నేను చూసినప్పుడు మాత్రం నాకు ఫీలింగ్ ఉంది, ఎప్పటికైనా ఇలాంటి అమ్మాయిని పెట్టి ఒక సినిమా తీసే రోజు ఎప్పుడు వస్తుందో మన తెలుగు సినిమాల్లో అని అనుకున్నాను నేను. పాప ప్రణవి, నేను ఇండస్ట్రీ ఐ థింక్ ధమాకాలో నా పేరు ప్రణవి, సో అందుకే పాప ప్రణవి అంటూ ఉంటా. అండ్ నా ప్రణవి ఫర్ ఆల్. మేము అక్కడే మాట్లాడేటప్పుడు వీ వర్ జస్ట్ టాకింగ్. సో అల్లు అర్జున్ గారు అన్నట్టు ఆల్ తెలుగు గర్ల్స్ ఆర్ కమింగ్ అండ్ ది ఇండస్ట్రీ ఈజ్ వెరీ వెల్కమింగ్. ఇట్స్ వెరీ వెరీ ట్రూ. మొన్న వైష్ణవి గారు అండ్ నా ప్రణవి, ట్రస్ట్ మీ తను ఒక ఇట్స్ అ వెరీ షార్ట్ ఇన్సిడెంట్, కానీ తను అలా అడిగింది ఇప్పుడు స్క్రిప్ట్ సెలెక్షన్స్ ఇవన్నీ ఎలాగా అని. సో నా ఫ్యామిలీ కూడా ఒక ఎడ్యుకేషన్ బేస్డ్ ఫ్యామిలీ. సో అక్కడి నుంచి సడన్గా సినిమాలు అంటే చాలా బోల్డ్ స్టెప్ అది, కానీ ఇట్స్ అ వెరీ సపోర్టింగ్ ఇండస్ట్రీ. అందరు సపోర్ట్ చేసినారు ఇక్కడ వేదిక మీద ఉన్న డైరెక్టర్స్, ప్రొడ్యూసర్స్ అందరు కూడా. అండ్ ఇట్స్ అ వెరీ డిగ్నిఫైడ్ ప్రొఫెషన్, చాలా డిగ్నిటీ ఉంటుంది. అండ్ ఐ థింక్ మనం మన బౌండరీస్ సెట్ చేసుకుంటే మనం ఆపే వాళ్ళు ఉండరు. సో మన బౌండరీస్ ఏంటి, మనం ఎంతవరకు ఏం చేయడానికి రెడీ ఉంటామో అది మనం చేసే సినిమాల ద్వారా మనం డిసైడ్ చేసుకోవచ్చు. సో దట్స్ ది ఓన్లీ థింగ్ ఐ హ్యాడ్ టు సే. ఐ హోప్ ఐ ఆన్సర్డ్ యువర్ క్వశ్చన్ ప్రణవి. షీ ఈజ్ ఆల్సో వెరీ యంగ్. అండ్ పేరున ప్రతి ఒక్కరు బాబీ గారు, బుచ్చిబాబు గారు అండ్ ఇక్కడున్న వాళ్ళందరికీ so wishing you all the best, Sanjay garu. Obviously get it from your dad, so there's nothing that I can say about you. Beams garu, yeah. So with the wonderful music going on again, and the entire team, Sreeleela garu alage Reddy garu, wishing the entire team all the very best, and I hope you all have a great show. Thank you so much. Thank you so much, Sreeleela, for coming to the show.